రామభద్రపురం గిరిజన సంక్షేమ ఆశ్రమ ఉన్నత పాఠశాల బాలుర వసతి గృహంలో పిల్లలను ఆకర్షించేందుకు రైలు రూపంలో వివిధ కళలను ప్రదర్శిస్తున్నారు పాఠశాల సిబ్బంది. దీన్ని వీక్షించేందుకు గ్రామ ప్రజలు తండోపతండాలుగా తరలివస్తున్నారు. రామభద్రపురం గిరిజన సంక్షేమ ఆశ్రమ ఉన్నత పాఠశాల బాలుర వసతి గృహంలో ట్రైన్ రూపంలో ఆర్ట్స్ వేస్తూ పిల్లలను కనువిందు చేస్తున్నారు ప్రధాన ఉపాధ్యాయులు సీమల ఆదినారాయణ మరియు వసతి గృహ సంరక్షకురాలు సూర్యనారాయణ, డ్రాయింగ్ టీచర్ రుగడ శ్రీనివాసరావు, చిరంజీవి సహకారంతో ఆశ్రమానికి అందాన్ని రూపుదిద్దుతున్నారు. చుట్టుపక్కల ఉన్న గ్రామస్తులు ఈ అందాన్ని తిలకించడానికి తండోపతండాలుగా తరలివస్తున్నారు. మీదకి వెళ్ళిపోతే మళ్ళీ రాము కదా.